水光與綠意交織，呢片土地喺歲月裏悄然流轉。於濕地間漫步，暢遊於綠意之中，拼湊出各種生活態度。於村巷裏留影，歷史古蹟沉澱住世代嘅足跡。眺望遠方，新故事正悄然展開。新鐵路、新社區，自然與寧靜依然守護此地。呢度唔單止係目的地，更加係香港新故事嘅起點。下一站，古洞。